అందరికీ నమస్కారం. థ్యాంక్ యూ సో మచ్. నా పేరు రాజ్ కుమార్. నేను ప్రజెంట్ యాక్టర్గా వర్క్ చేస్తున్నాను. నేను మూవీస్లో షార్ట్ ఫిల్మ్స్ వెబ్ సిరీస్ చేస్తున్నాను. థ్యాంక్ యూ మ్యామ్. ముందుగా టీచర్స్ అందరికీ థ్యాంక్ యూ సో మచ్. వచ్చినందుకు మా ఆహ్వానాన్ని మన్నించి ఈ ఈవెంట్ని గ్రేస్ఫుల్ చేసినందుకు ధన్యవాదాలు. ముఖ్యంగా మా స్టూడెంట్స్ కూడా థ్యాంక్ యూ సో మచ్. మీ అందరికీ కూడా ధన్యవాదాలు. మా బాల్యాన్ని మీరు గుర్తు చేసినందుకు, చిన్నప్పటి నుంచి మీతో ఉన్నందుకు నేను చాలా ఆనందంగా సంతోషంగా ఉన్నాను. ఎందుకంటే మనం ఇప్పుడు ప్రతి ఏజ్లో ఒక ఫ్రెండ్ ఉంటాడు, ఎవడో ఒకడు గుర్తుండొచ్చు గుర్తుండకపోవచ్చు, కానీ చిన్నప్పటి ఫ్రెండ్స్ ఎప్పటికీ గుర్తుంటారు. ఎందుకంటే మనం చిన్నప్పటి నుంచి వాళ్ళతో ఉండి వాళ్ళ ఆ ఏజ్లో మనకి ఏ కలుషం ఉండదు, ఏమంటారు అసూయ దేశాలు ఇలాంటి ఏమి ఉండవు. కాబట్టి అందరూ స్వచ్ఛమైన మనసుతో ఉంటారు. కాబట్టి ఫ్రెండ్స్ అంటే చిన్నప్పటి వాళ్ళే బాగా గుర్తుంటారు, ఎప్పటికీ మర్చిపోలేరు. థ్యాంక్ యూ సో మచ్ ఈచ్ అండ్ ఎవ్రీవన్.